วกหมอดูเนาะ หรือว่าคนที่หยั่งรู้ชะตาชีวิตคน หรือว่าอดีตอนาคตของผู้อื่นนี่นะ ถ้ารู้ได้ขนาดนั้น คือบ่เบิ่งเจ้าของเนาะ แม่นบ่ แต่ว่ารู้อดีต รู้อนาคต รู้ชะตา รู้ล่วงหน้าจั่งซี้ น่าสิดูเข้ามาเบิ่งเจ้าของว่า รู้แล้วเจ้าของมันพ้นทุกข์หรือยัง หรือว่าเบิ่งเจ้าของเองนั่นว่า เจ้าของเอง กูสิรวยแนวใดนอนี่นะ หรือว่ากูสิพ้นทุกข์ กูสิไปนิพพานยามใดจั่งซี้นะเนาะ หมอดู แต่ว่าคนก็ยังงมงายอยู่เด้เนาะ ยังเข้าไปดูนำเขาอยู่เด้ว่า เจ้านั่นจั่งซั้นจั่งซี้ ว่าเด้ โตหมอดูก็ยังทุกข์อยู่เด้หั่น แม่นบ่ล่ะ คือบ่ดูว่ากูสิไปนิพพานยามใดนอนี่นะ เฮ็ดจั่งใดกูสิไปนิพพานเร็วที่สุดนะ นั่นแหละ ยังไปงมงาย อวดอ้างตนเองว่าเป็นผู้หยั่งรู้ รู้ก็รู้แต่ผู้อื่นนั่นแหละบาดนี้ รู้อดีตเขา รู้อนาคตเขานะ ผู้ไปถูกรู้นั่นก็แทนที่สิเบิ่งเขาแหน่ เขาก็ยังทุกข์อยู่ ผู้ไปให้เขาดูนั่นแหละ ผู้ไปถูกรู้ว่าเขารู้อนาคตจั่งซั้นจั่งซี้ รู้อดีตจั่งซั้นจั่งซี้ แท้ที่จริงแล้วพวกหมอดูทั้งหลายน่ะ เวลาเฮาไปดูนี่ เขาก็ถามเอาวันเดือนปีเกิดเจ้าของ เจ้าของได้เป็นผู้บอกเขาเองเนาะ เขาบ่ได้ปั๊วขึ้นมาเลยเด้ ว่าไงสิน เจ้าเกิดมื้อใด เอาเขียนมาเบิ่งกระดูกก็ไล่เด้บัดนี้เนาะ ชั่วจะรู้คันถอมมาลงมาเสงมาเมียเมียราคาต่อคุณก็ว่าไปเนาะ ไล่ โอ้ ปีนี้เจ้าตกถูกปีหมากัดว่ะ จั่งซั้น หมอดู หมอเดา หลายๆ คนหลายๆ อย่าง หรือบัดนี้พวกภิกษุนักบวชทั้งหลาย อวดอ้างว่าเจ้าของเป็นหมอดูคือกันดี อยากทำนายทายทักเขาจั่งซั้นจั่งซี้ดี เพื่อสิเกิดลาภสักการะนั่นแหละ มันมีหยังดอก จึงว่าหลายๆ อย่างเฮานั่นน่ะ ให้เชื่อตัวเอง อย่าไปเชื่อผู้อื่นใดๆ ทั้งสิ้น อย่าไปให้ผู้ใดผู้หนึ่งเขามากำหนดชะตาชีวิตของเจ้าของเอง เจ้าของต้องกำหนดเจ้าของเอง บ่ต้องไปแล่นไปพึ่งดอกหมอดู ญาณทิพย์ ญาณเทิบ สัมผงสัมผัส หยังก็พอส่ำนั้นแหละ มันเป็นวิชาชีพหาเงินเขา มันก็มีมาตั้งนานแล้วแหละ จั่งซั้น ตำราพรหมชาตินี่มันก็เรียนมาจั่งซั้นแหละ หลายๆ เฮา ถ้าขึ้นชื่อว่าเดินทางของพุทธศาสนานี่ เฮาต้องเป็นผู้มีสติ เฝ้าสังเกตพิจารณาตัวเองนะ ว่าเฮานั่นทุกข์เพราะว่าหยัง บ่ว่าสิเป็นการทุกข์เพราะว่าวัตถุสมบัติ หรือสิทุกข์เพราะว่าความอยากในจิตของเจ้าของเอง ให้เฮาเฝ้าสังเกตเจ้าของเอาเอง อย่าไปให้ผู้อื่นว่ารู้อดีต รู้อนาคตนะ ก็เบิ่งผู้มันรู้เนี่ยนะ มันก็ยังทุกข์อยู่ดี นั่นแหละ เป็นจั่งซั้นนะ ธรรมะคำสอนของพระพุทธเจ้าเพิ่นจึงบอกวิธีในการพิจารณาทั้งเบิดนั่นแหละ ในความเชื่อ ในความวางจิต เพิ่นว่าบ่ได้ให้เชื่อเด้ การได้ยินได้ฟังสืบต่อกันมา บ่ให้เชื่อเพราะว่าได้เคยกระทำตามๆ กันมา บ่ได้เชื่อเพราะว่าคาดคะเนดนเดาโดยเหตุผลตรรกะ บ่ได้เชื่อเพราะว่าเป็นสิ่งที่ควรเชื่อ เพราะว่าตรงกับเหตุผลที่ตัวเองยึดเอาไว้เด้ แปลจั่งซั้น บ่ให้เชื่อเพราะว่าบุคคลนั้นเป็นบุคคลผู้สมควรเชื่อ บ่ให้เชื่อเพราะว่าผู้นั้นเป็นครูเป็นอาจารย์ของคนทั้งหลายพร้อม บ่ได้แม่น หรือว่าไม่ให้เชื่อเพราะว่าบุคคลผู้นั้นเป็นครูของเราพร้อมเด้ เอาแม่นขนาดเนี่ย นั่นแหละ บ่แม่นว่าเฮาสิไปงมงายหยังไร้สาระจั่งซั้น เฮามายกตัวอย่างอีกอันหนึ่งคือ อสิตดาบส ซึ่งเป็นผู้ทำนายพระพุทธเจ้าว่า ผู้นี้เกิดมาในพุทธลักษณะ อนุพยัญชนะ 80 บุคคลผู้นี้เป็นโคตมโคต เป็นบุคคลผู้สมบูรณ์ สิได้ตรัสรู้เป็นพระพุทธเจ้า แล้วเป็นผู้ทำนายผู้แรกซะด้วยซ้ำไป แล้วคือบ่ทำนายเจ้าของว่ากูนี่สิได้ตรัสรู้ยามใดนอเนี่ยนะ เนาะ เป็นหยังไปทำนายผู้อื่นนะ ถ้าฮู้ว่าเพิ่นสิได้ตรัสรู้เป็นพระพุทธเจ้าปานนั้น คือบ่ทำนายว่าเจ้าของสิได้ตรัสรู้สิเข้านิพพานยามใดนอนี่นะ เฮามาคิดเบิ่งแล้วก็ดีเนาะ อันว่าจั่งซี้ ถ้ารู้ถึงขั้นว่าผู้นั้นสิเป็นพระพุทธเจ้านี่นะ คือบ่รู้เจ้าของให้มันว่า ถ้ารู้ว่าผู้นี้สิตรัสรู้เป็นพระพุทธเจ้า เอาอันใดนอมาตรัสรู้นอนี่ คือบ่เบิ่งเข้ามานี่ เนี่ย มันมีอิหยังแปลกๆ อยู่เด้เนาะ แบบให้เฮาคิดค้นเข้าไปหามันอยู่นั่นนะ ถ้ารู้ว่าผู้นี้สิได้เป็นพระพุทธเจ้า แล้วผู้นี้ความเป็นพระพุทธเจ้าสิตรัสรู้โดยธรรมอันใดนอนี่ เฮาก็แก่เฒ่าชราแล้ว เฮาสมควรสิบรรลุธรรมในธรรมที่เพิ่นสิตรัสรู้ก็น่าเนี่ยนะ แม้กระทั่งว่า บัดนี้ ก็ยังเอาพวกพราหมณ์ทำนายทั้งหลายมาตั้ง 108 คนเนาะ มาทำนาย เห็นบ่ล่ะ เขาบ่ได้เว้าในความเดียวเด้ เขาเว้าสองความแม่นบ่ล่ะ 107 คนนั่น เว้าว่าถ้าอยู่ในทางโลกนั่นบ่ สิได้เป็นพระเจ้าจักรพรรดินั่น ถ้าออกบวชสิได้เป็นผู้รู้ เป็นกูรู แน่ เว้าเป็นสองความเด้ บ่แม่นได้ว่าสิได้เว้าหนึ่งเดียว ขนาดบาดนี้ มีพระอัญญาโกณฑัญญะผู้เดียวเป็นพราหมณ์หนุ่มน้อยกว่าหมู่ในหั่น ขนาดเพิ่นเว้าว่าความเดียวได้ว่าผู้นี้ได้ตรัสรู้แน่นอนว่า แต่ว่าออกหาหมู่ หาหมู่ว่าเฮาสิไปบวชถ่าเวลาผู้นี้สิตรัสรู้ แล้วก็รอเข้าไป เรียกว่าอุปัฏฐากอุปถัมภ์นั่นเอง ถึงที่สุดแล้ว ก็คือเห็นเพิ่นบำเพ็ญทุกกิริยาหลายๆ อย่าง ก็ทีแรกก็เข้าใจว่าเพิ่นสิบรรลุอยู่ เพราะว่าเห็นตรงว่าแนวทางนั้นคือการบำเพ็ญทุกกิริยาทางร่างกายสิได้บรรลุ สิได้ตรัสรู้ได้ พอแต่เพิ่นคิดได้ออกจากความเห็นอันนั้นออกมาแล้วว่าบ่แม่นทางเลยนั่น เพิ่นว่าอย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่าได้ทำตามๆ กันมา เห็นเพิ่นเลิกการบำเพ็ญทุกกิริยาแล้วล่ะ บ่เข้าไปสู่อุปัฏฐากเพิ่นเด้บัดนี้ พากันหนี ขนาดเจ้าของเป็นผู้ทำนายโดยยกมือเดียว นิ้วเดียวขึ้นเลยว่าตรัสรู้แน่นอน ติดตามเพิ่นไปขนาดนั้น แล้วยังออก ยังมีความบ่มั่นใจในเจ้าของเอง ยังมีความเชื่ออีกอย่างหนึ่งว่า โอ้ย เบิดหวังแล้วล่ะเฮา หนีนะ ขนาดนั้น นี่แหละเป็นอันหนึ่งที่ว่าให้นัยยะในแต่ละคนในการที่เข้ามาตรึกตรองหรือเชื่อ ในความเชื่อในการสิปฏิบัติ จึงบอกทุกคนไว้ตลอดเลยว่า คำว่าความเชื่อหรือศรัทธาเนี่ย อย่าไปศรัทธาโดยบุคคล อย่าไปศรัทธาโดยปาฏิหาริย์ อย่าไปศรัทธาโดยบุคคลผู้นั้นเป็นบุคคลที่ควรศรัทธา อย่าไปศรัทธาเพราะว่าบุคคลผู้นั้นเป็นคนที่คนเขาหาหลายนะ นั่นล่ะเป็นครูของคนทั้งหลาย ถ้าจะศรัทธานะ บัดนี้เพิ่นก็บอกให้เลือกอยู่แล้ว เพิ่นให้เป็นผู้มีจิตตั้งจิต มีสติคิดพิจารณาหาเหตุหาผล ในความสิเป็นหนทางพ้นทุกข์ของเจ้าของเองต่างหาก แต่จั่งว่าหลายๆ คนนี่เชื่อโดยงมงาย ศรัทธาเพราะว่าเห็นผู้อื่นศรัทธานั้นมาก ก็เลยไหลเข้าไปในความศรัทธา ไปตามๆ เขาว่า ถ้าเพิ่นบ่ดีจริง ถ้าเพิ่นบ่เก่งจริง คนบ่เข้าไปหาเพิ่นหลายปานนั้นดอกนะ นี่เห็นบ่ นะ เชื่อเพราะว่าบุคคลผู้นั้นว่าเป็นครูเป็นอาจารย์ นั่นแหละความหมายมัน สมมุติว่าได้เกิดความศรัทธาลักษณะนั้นแล้ว เข้าไปศรัทธากับในลักษณะว่าเป็นบุคคลที่สมควรเชื่อ เป็นบุคคลผู้น่าศรัทธาเลื่อมใส เพราะว่ามีบุคคลผู้เลื่อมใสมาก จั่งซี้ ถ้าเกิดว่าบุคคลที่ศรัทธานั้นถูกกล่าวตู่ใส่ร้ายนะ หรือทั้งที่เป็นเรื่องจริงหรือไม่จริงก็ช่าง คนก็ซาลือออกไปอีกคือเก่าว่าเป็นความนั้นเป็นความนี้ ศรัทธาของบุคคลผู้นั้นย่อมหวั่นไหว บ่มั่นคง บ่แน่นอน จากที่เคยศรัทธาแล้ว เกิดกลายเป็นว่าความน่ารังเกียจไปเด้บัดนี้ เว้าไปอีกแบบหนึ่งเด้ เพราะว่าหยัง เจ้าของศรัทธาบ่ถูกเอง เจ้าของบ่มีสติ บ่มีปัญญา บ่มีการเลือกเฟ้นพิจารณาเอง ถ้าจะศรัทธาเนี่ย ให้ศรัทธาแนวทางคำสอนที่ตัวเองสามารถกระทำได้ นำตัวเองออกจากทุกข์ได้ พ้นทุกข์ได้ต่างหากล่ะ จั่งว่าเว้าอยู่เรื่อยๆ อย่ามาศรัทธาโดยบุคคล ศาสนาจึงบ่แม่นของขลัง บ่แม่นของศักดิ์สิทธิ์ บ่แม่นของที่ต้องเสก บ่แม่นของที่ดลบันดาลสิ่งนั้นสิ่งนี้ให้กับบุคคลผู้ใดผู้หนึ่งได้ เพิ่นเป็นแค่ว่าให้แนวทางเท่านั้นเอง คำสุดท้ายนี้พุทธเจ้า อย่าเชื่อแม้เราตถาคตว่าเป็นครูของเธอ แม้ว่าพวกเธอเนี่ย ในระหว่างกลางทางเห็นเราตถาคตก็พึง อย่าเพิ่งเชื่อว่านั่นคือเราตถาคต จนกว่าว่าเธอจะรู้จะเห็นด้วยตา หู จมูก ลิ้น กาย ใจ สัมผัสด้วยจิต สัมผัสด้วยวิญญาณของเธอ พุ้นน่ะ ในสุดท้ายแล้วเพิ่นก็ให้ตัดสินเอาเองโดยเจ้าของเองอยู่แหม นะ มันแม่นธรรมดาเด้ พุทธเจ้าบ่ได้บอกผู้ใดมาเชื่อมาศรัทธาเด้ แต่ว่าผู้นั้นต้องฮู้เอาเอง เห็นเอง แล้วจั่งว่าเฮาก็นำฮอยและแนวทางของเพิ่น นำฮอยเพิ่น บ่ได้ให้ผู้ใดมาศรัทธาเด้ พวกเจ้าต้องเลือกเฟ้นเอาเอง พิจารณาเอาเอง สิมาตำหนิอันนั้นอันนี้นั่น ก็ตำหนิเจ้าของนั่นแหละ เพราะเจ้าของโง่เอง ก็แม่นเชื่อก็ดี เข้าใจบ่ ยายสิน เจ้าโง่เองเด้ เจ้ามาเชื่อข้อย แม่นบ่ล่ะ แม่นบ่แท็กซี่ พวกเจ้าโง่เองเด้เนาะ เบิ่งอะ พวกเจ้าต้องเชื่อตัวเอง ในแนวทางที่เพิ่นแนะนำให้ ว่าสามารถปฏิบัติให้ถึงจริงบ่ เห็นจริงบ่ ละกิเลสได้จริงบ่ หรือเป็นไปตามที่เพิ่นแสดงออกมาบ่ ในเมื่อตัวเองฝึกหัดเอาเอง พิสูจน์เอาเอง แล้วก็รู้เป็นไปตามที่เพิ่นแสดง อย่างเช่น ว่าการเข้าฌานเด้อ ทรงฌานเด้อนี่ สิมีอาการแบบนั้น แบบนั้น แบบนั้นนะ คือเพิ่นแนะนำให้จั่งซี้ บาดเฮาไปเฮ็ดเบิ่งแล้ว มันเป็นคือเพิ่นว่าบ่ แม้ขนาดนั้นก็บ่ได้ให้เชื่อเด้ เจ้าต้องเชื่อเจ้าเอาเอง เข้าใจบ่ล่ะ พวกเจ้าต้องพิสูจน์เอาเองเด้ อาการปีติแบบนี้ อ่ะ มีอาการสั่นโยก มีอาการปลื้มน้ำตาไหล มีอาการขนลุก ขนหัวลุก จั่งซี้ พวกเจ้าเข้าไปฮู้เอาเองแล้ว เมื่อฮู้เอาเองแล้ว สิเชื่อหรือบ่เชื่อก็เป็นเรื่องของพวกเจ้าอีกต่างหากพุ้นเด้ บ่แม่นให้พวกเชื่อข้อยเด้ ข้อยก็แนะไปซื่อๆ แม่นบ่ล่ะ ฟังคำสุดท้ายที่เพิ่นว่านี่เป็นหยังเนาะ อย่าเชื่อ แม้ว่าเราตถาคตอันว่าเป็นครูของเธอ ป๊าดโธ่ มันธรรมดาบ่ คนทั้งหลายกัน มีแต่อยากให้ผู้อื่นมาเชื่อ มาศรัทธาเจ้าของเนาะ ศรัทธาเอาหยัง แม่นบ่ซั่น แล้วมันต่างกันอยู่เด้ สิให้คนมาศรัทธาเจ้าของนี่ มาศรัทธาเอาหยัง พวกเจ้าก็คิดติ แม่นบ่ ย้านแต่เขาบ่ศรัทธาเด้บัดนี้ เว้าเอาใจเขาเด้บัดนี้เนาะ ผิดก็บ่กล้าว่าเขา ถูกแล้วย่องเอา ย่องเอา ถูกหยัง ถูกใจ ถูกความพอใจของเจ้าของเอง แล้วก็เว้าม่วนพร้อม เป็นจั่งซั้น ย่องเอา เอาหยังพวกเจ้าว่า ถ้าบ่เอาลาภ เอาสักการะ เอาเกียรติยศ เอาชื่อเสียง นั่นแหละ เป็นจั่งซั้น คือว่าให้ทุกคนเลือกเฟ้นสรรหาเอาเอง คือบุคคลที่มาในนี่ ต้องมายอมรับเอาเด้ ยอมรับว่าเพิ่นด่า ก็ไปปรับปรุงเอาตั๊วเนาะ ยอมรับว่ามันถืกหม่องใดหม่องใดก็เจ้าของเอาพิจารณาเอาตามความเป็นจริงที่เจ้าของเป็นนั่นแหละ จั่งว่าหลายๆ คนนี่ แต่เก่าก่อนหลายๆ คนก็ยังเคยไปดูหมออยู่เนาะ หมอเขาท้วงว่าซั่นสิ ตกใจหวั่นไหวไปนำเขาเด้ แม่นบ่ พวกเจ้าเคยไปดูบ่ ตาสินเจ้าเคยไปดูบ่ เขาว่าจั่งใดบาดนี้ ถืกใส่ของ ตกใจนำเขาเด้บาดนี้เนาะ อย่าเอาออกให้ เอามาเด้อ 6,000 มั่ง 8,000 มั่ง เขาเอาออกแล้วเจ้าคือยังทุกข์อยู่ซั่นเนาะ ก็จั่งซั้นแหล้ว ถ้าว่าเขาเอาออก พวกเจ้าไปเชื่อเอาเองเด้แนวนั้น พวกเจ้าโง่เองเด้ ไปเชื่อเอาเอง นั่นแหละ บัดนี้ไปโทษเขาเด้เนาะ เจ้าของบ่มีปัญญาเอง ก็จั่งซั้นแหล้ว นั่นแหละ หลายๆ อย่าง ในแนวทางของพระพุทธศาสนาแท้ๆ เลยนะ ศึกษาค้นคว้าเข้าไปเถอะนา กับคำสอนพระพุทธเจ้า เฮาสิบ่อาจสามารถย้อนแย้งคำสอนเพิ่นได้เลย ถ้าเฮาเอาแต่พระไตรปิฎกนี่ก็แจ้งแล้วนะ อิหยังก็ดี นะ จั่งว่าการปฏิบัติธรรมจริงๆ แล้วนะ บ่แม่นของยากดอก อย่าไปเว้าให้มันยาก สมัยแต่เก่าก่อนบ่ได้ไปสมาทานศีลนำไผดอก บ่ได้ไปเดินจงกรม บ่ได้ไปนั่งสมาธินำไผดอก แม่นบ่ ยกตัวอย่าง คือพระสารีบุตรนี่ เพิ่นไปเห็นพระอสุจิบิณฑบาตอยู่ ท่าทางน่าเลื่อมใส เพิ่นก็ย่างนำก้นไปเรื่อยๆ พอดีเขาไปบิณฑบาต เขาเทิงให้ทาน เขาเทิงด่าเพิ่น แต่เพิ่นกลับให้พรเขา อายุ วัณโณ สุขัง พลัง ให้พรอีอันมันด่านั่นแหละ เทิงเทน้ำข้าวให้ เทิงให้พรเนาะ กิริยานี่ โอ้โห บ่มีผู้ใดทำได้ นั่น กิริยานี่ มารยาทนี่ สวยงามเหลือเกิน นั่น คืออดทนได้กับคำครหานินทา ตลอดทั้งการกล่าวตู่ด่า ก็เลยเข้าไปถามธรรมนั่นเด้ซั่น เพิ่นก็บ่ได้แสดงธรรมอีหยังมากมาเลย เย ธัมมา เหตุพัมมา ปภาวเย นะ ธรรมทั้งหลายนี่ คือความจริงทั้งหลายย่อมมีเกิดมาจากเหตุ บุคคลผู้ใดนี่ เมื่อเข้าถึงเหตุแห่งความทุกข์ บุคคลผู้นั้นย่อมสามารถทำการดับทุกข์ได้ เนี่ย เพิ่นคือบรรลุโลดแล้ว นั่นแหละได้โสดาบันส่ำนั้นแหละ ง่ายๆ บ่ได้ไปสมาทานหยัง เพราะว่าหยัง เพิ่นมีสติ เพิ่นมีความคิดเห็นตรง แล้วเมื่อมีสติแล้วคิดเห็นตรง มันย้อนเข้ามาแทงใจเจ้าของเอง แม่นทั้งเบิดเลย ที่เฮาดิ้นรนมานี่ ออกจากบ้านมาเพื่อแสวงหาการดับทุกข์ นี่คือเพิ่นตั้งเอาไว้แล้ว มาถึงปุ๊บนี่ คนเฮาเป็นทุกข์เพราะว่ายึดในร่างกายนั่น เพิ่นก็เห็นตามความจริง บุคคลผู้นั้นตายไปก็ไห้นำ ไห้นำ ไห้นำอีหยัง ไห้นำวัตถุธาตุอันนี้ที่เสื่อมสลายไปบ่เนี่ย แม้โตเฮาเองก็ต้องตายในที่สุดแล้ว ทุกคนดิ้นรนหาวิธีที่สิดึงรั้งให้เจ้าของบ่ตาย ให้เจ้าของบ่เจ็บ บ่ไข้ บ่ป่วย ให้เจ้าของบ่พลัดพราก นั่น บัดนี้นะ เพิ่นเว้าตามความจริง ธรรมทั้งหลายมันเกิดแก่เหตุ คือความจริงทั้งหลายย่อมมีสาเหตุทั้งหลายแหละ แต่ว่าบุคคลทั้งหลายบ่เข้าไปยอมรับความจริง ในสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องดับไปธรรมดา เพิ่นก็เห็นอนิจจัง เพิ่นก็เห็นทุกข์ เพิ่นก็เห็นอนัตตานั่นเอง เพิ่นเห็นส่ำนี้ล่ะ วูบเข้ามาเลยในหัวใจเพิ่นน่ะ วูบเข้ามาเลย โอ้ มันเป็นจริง บ่ย้อนบ่แย้งเด้บัดนี้ เห็นคล้อยตามไปนะ หลังจากนั้นมา เมื่อเพิ่นเห็นอนิจจังทุกขังอนัตตา บ่มีการแย้งเลยจักหน่อย เห็นตามจริงนั่นเอิ้นว่าเห็นตามจริง เพราะชีวิตของเพิ่นผ่านมาทั้งหลายนั่นน่ะครับ ก็เห็นอยู่แล้วว่าคนตายก็หลายคนแล้ว เห็นอยู่แล้วว่าคนป่วยก็หลายคนแล้วนี่ นั่นแหละคือสติของเพิ่นแล่นไป หาเบิ่งหม่องหั่น แล่นไปในขณะที่เพิ่นฟังธรรมพร้อมนั่นแหละ ปึ๊บลงเขาเจ้ามันเร็ว มันว่า พวกเฮาก็เร็วคือกันล่ะ บ่ว่าแต่เขาเจ้าล่ะ พวกเฮาก็คิดเร็วได้คือกันนั่นแหละ เพราะความคิดมันเร็วเสมอกันนั่นแหละ แล้วมันก็จั่งวูบเข้ามาสู่ในจิตวิญญาณเท่านั้น เกิดความรู้สึกเห็นจริงคล้อยตาม เห็นบ่ มันก็ขาดออก คนเกิดมาทุกข์เพราะว่ายึดในร่างกายอันนั้นแหละ บ่แว่แต่ยึดแต่ร่างกายเจ้าของ ไปยึดร่างกายผู้อื่นอีกว่าเป็นของเจ้าของเด้ ผัวกู แต่กี้บ่ทันมีหยังเด้เนาะ แม่นบ่ล่ะ บ่ทันมีหยัง ตั้งแต่เกิดมา ก็ยึดพ่อยึดแม่กูซะก่อน ก็ยึดพี่ยึดน้องกูซะก่อน บัดมามีผัวก็ผัวกูซะก่อนละบัดนี้ เมียกู ผัวกูอีก ลูกกูอีก เอาไปเอามาก็ สุดท้ายแล้วก็มาแย่งไฮ่แย่งนากันในผัวในเมียกู หรือในพี่น้องญาติกันเองนั่นแหละ นั่น เที่ยงหรือไม่เที่ยงล่ะ ชีวิตบ่เที่ยงเนาะ ถ้าเฮาเห็นตามความเป็นจริงจั่งซี้ เฮาก็สิดิ้นรนกัดแกว่งอีหยังกะด้อแท้ เพราะทุกคนทั้งหลาย เกิดมาเท่าใดก็ตายเท่านั้นอยู่แหม เนี่ย แล้วเฮาสิไปยึดอีหยังนะ จะวางออก นี่คือขั้นต้น ว่า ขั้นต้นคือทุกอย่างเกิด ทุกอย่างดับอยู่แล้ว ขั้นกลางเฮาก็ไปเห็นความอาลัยในใจของเจ้าของเองนะ สิฆ่าได้หรือบ่ได้ ฆ่าหยัง ฆ่าความโลภ ถ้าฆ่าความโลภได้ หรือว่าหยุดยั้งความโลภได้ ความโลภทั้งหลายเฮ็ดให้เกิดปฏิฆะอาฆาตซึ่งกันและกันนั่นเอง เรียกว่าข่มก็ได้ ในขั้นกลางนี่ข่มได้ มันก็หยุดยั้ง บ่เว้าไปทางปาก บ่แสดงออกทางกาย ลักษณะนั้น ในขั้นกลาง แม้นว่าสิมีความอยากได้อยู่ แต่ว่าก็อยากได้โดยบ่เบียดเบียนทำลายผู้ใดเสียชีวิตและทรัพย์สิน นี่ขั้นกลางๆ มัน คือการข่ม ตอนแรกคือโสดาบันแม่นบ่ล่ะ คือเห็นความเป็นอนิจจัง เห็นความทุกข์ เห็นความเป็นอนัตตา ความบ่เที่ยงแท้แน่นอนของชีวิต ทุกชีวิตเกิดมานี่บ่มีความเที่ยงแท้แน่นอนเลย เข้าใจว่าชีวิตสิบ่เจ็บไข้ได้ป่วยก็เป็นไปบ่ได้ มันก็เจ็บไข้ได้ป่วยเป็นธรรมดา จากเด็กน้อยสู่ผู้ใหญ่ ในระหว่างก่อนที่สิสู่ผู้ใหญ่นั่นน่ะ ระหว่างก่อนสิแก่ มันก็ต้องมีความเจ็บ ความปวด ความป่วยเป็นธรรมดา แล้วสุดท้ายแล้ว ดื้อรั้งไว้จั่งใดก็บ่อยู่ คือความตายนั่น มันเห็นอยู่ส่ำนี้หนึ่ง มันบ่ได้ยากดอก ส่วนการสิเห็นลึกล้ำเข้าไปอีก ในเวทนา สัญญา สังขาร วิญญาณเข้าไปอีก ก็เป็นอีกขั้นหนึ่ง เห็นแค่นี้ มันก็โสดาบันแล้วนั่นนะ แล้วมันสิไปอยากตีอยากฆ่าไผ ก็ในเมื่อว่าผู้ใดก็ต้องตาย ผู้ใดก็ย้านเจ็บย้านปวด ผู้ใดก็บ่อยากถูกลัก ผู้ใดก็บ่อยากถูกฆ่า ถูกรังแกเบียดเบียน ความอันนี้ก็บ่รังแก บ่เบียดเบียนต่อไปนั่นตั๊ว บ่ต่างกันเด้ล่ะกับพระองคุลิมาลนะ องคุลิมาลขอศีลอยู่บ่หึ ก่อนสิบรรลุโสดาบันก็เลย บ่ได้ขอเด้ล่ะ ฆ่าคนตูมๆ อยู่พันกว่าพุ้น บ่ได้แม่นเด้ว่า 999 ตามตำราที่เขียนไว้นั่นน่ะ พันกว่าคนพุ้นเด้ ฆ่าตอนแรกๆ ใน 10 กว่าคนนี่ เอาไปเสี่ยงไว้ตามโคนไม้ หรือว่าตามถ้ำ ตามซอกมุมต่างๆ บัดมันลืมติ บ่ลืมแล้วก็เลยคิดได้ว่าต้องหาเชือกห้อยเอา นั่นแหละ แม่นบ่แท็ก ในตำราว่าจั่งซั้น นั่นแหละ อย่าเชื่อโดยตำราเด้ เฮาก็ดี จักว่าล่ะ ก็คาดคะเนเอาเลย ผู้ใดเคยศึกษาในปฐมโพธิ์ ก็แสดงมาว่าจั่งซั้นอยู่ ฆ่าแรกๆ นั่นเอาไปเสื่องไว้ตามซอกหินมั่ง เหลืบหินมั่ง หรือว่าวางไว้ตรงนั้นตรงนี้ แล้วเกิดสติลืม เห็นบ่ล่ะ เพราะว่ามันคิดค้นหาแต่สิฆ่าผู้อื่นเด้ บัดนี้สิฆ่าเอานิ้วคนนั่นแหละ นั่นแหละ พอแต่คิดได้มันหาบ่ได้ บางทีก็นกคาบไปมั่ง หนูเอาไปกินมั่ง สัตว์ต่างๆ ลักไปมั่ง นะ เรียกว่ามันพันกว่า มันแม่น 999 เฮาบ่เชื่อโดยตำรา นี่ก็อันหนึ่งคือกัน แต่ละคนอย่าเชื่อโดยตำรา เห็นบ่ นั่นเรียกว่า การปฏิบัติธรรมจึงเป็นของบ่ยากดอก บ่ยาก เพียงแต่เฮาพยายามทำความคิดเห็นให้มันตรง คำว่าตรงอะ ตรงในว่าชีวิตเป็นของบ่เที่ยง บ่ต้องไปไล่หาเริ่มแต่ต้นแรกมันก็ได้ดอก ไล่เอาเดี๋ยวนี้ เนี่ย ตั้งใจต้นแรก ตอนเฮานั่งฟังอยู่นี่ ตอนเฮาใหญ่มาแล้วนี่ก็ได้นี่ ก็ไล่ออกนอก ไล่เข้าในหาเบิ่งติ ขี้ไปว่าเที่ยงเนาะ นั่น ผู้นั้นก็ตาย ผู้นี้ก็ตาย กูก็ต้องตาย ถ้าคิดได้จั่งซี้แล้วมันก็บ่ฝืน มันก็บ่ทุกข์กันตั๊ว สิไปทุกข์อิหยังกับมันอีก ทุกข์ก็ยังเฉพาะร่างกาย ที่จริงใจมันบ่ทุกข์แล้ว ร่างกายมันก็เป็นของมันจั่งซั้น มีความเจ็บปวดป่วยเป็นธรรมดา หิวเป็นธรรมดา ร้อนเป็นธรรมดา ก็ถิ่มมันแค่นั้นเอง ถิ่มมัน ถ้าเข้าใจตรงนี้แล้ว หนึ่ง บ่มีผู้ใดอยากเจ็บอยากปวด บ่มีผู้ใดอยากถูกรังแกเบียดเบียนและทำร้ายทำลาย น้อมเข้ามาหาเจ้าของแล้ว เจ้าของเองก็เลยเกิดกลายเป็นว่าบ่ทำร้ายทำลาย เนี่ย เขาเจ้าเห็นธรรมตัวนี้ เห็นความเป็นอนิจจังทุกขังอนัตตาแล้วนะ เขาเจ้าจั่งมารักษาที่หลังดอกกัน คำว่าศีลนั่น แล้วก็เป็นผู้สิ้นสงสัยละ สงสัยหยัง สัตว์โลกเป็นไปตามกรรมนะ ตายยามใดก็คือว่ามีความจุดหมายเดียว คือบ่ต้องการกลับมาเกิดอีกเด้อ นั่นแหละ โสดาบันเป็นจั่งซั้นแหละ คือองคุลิมาลนั่นแหละ เราหยุดแล้วนั่นนะ สติเพิ่นกลับขึ้นมาพับทันทีเลย สติเพิ่นเร็วเด้ แม่นบ่ล่ะ หยุดก่อนสมณะ เพิ่นคันย่างอยู่บัดนี้ พระพุทธเจ้าบอกว่าเราหยุดแล้ว ทั้งๆ ที่เพิ่นย่างอยู่ แต่ว่าทางโลกเข้าใจว่า คือย่างอยู่ คือบอกว่าหยุด ตามธรรมดาแล้วนั่น นักบำเพ็ญเพียรทั้งหลาย นักพรตทั้งหลายนั่นน่ะ บ่ตั๋ว เป็นผู้มีสัจจะ เอ๊ะ มีความสงสัย ฟ้าวเอิ้นใส่อีกสองเทื่อสามเทื่อ บอกว่าเราหยุดแล้วนะ ย่างบ่ทันติ แล่นบ่ทันติ ก็เลยหยุด หยุดอยู่ว่า เดี๋ยวขอถามก่อน สมณะ อย่าเพิ่งไป ท่านนั่นขึ้นชื่อว่าหยุดนี่ หยุดแบบใด เราหยุดเบียดเบียนทำร้ายชีวิตผู้อื่นแล้ว เท่านั้นแหละ เข้าใจทันทีเลย เข้าใจหยัง เพราะว่าเจ้าของเบียดเบียนชีวิตผู้อื่น ทำร้ายผู้อื่นอยู่ ชีวิตความเป็นอยู่ก็เลยยากลำบาก อยู่แต่ในป่า ย้านแต่เขามาฆ่าคือกันนะ พอแต่ได้ยินคำนี้ เราหยุดเบียดเบียนทำร้ายผู้อื่นแล้ว เท่านี้แหละ กึกเข้าไปเลย ก็จั่งว่าเห็นเนี่ย มันเป็นจั่งซั้น ฆ่าคนตุ่มๆ อยู่เด้นั่น ไล่ฆ่าพระพุทธเจ้าอยู่เด้นั่น ฉะนั้นจั่งว่าแต่ละคนแต่ละคน ให้น้อมเข้ามา น้อมเข้ามาหาเจ้าของ คือเฮาหยุดแล้วนั่นแหละ ถ้าอยากเห็นของจริง น้อมเข้ามาว่าเฮา โตเฮาเองก็บ่อยากถืกผู้ใดอยากฆ่าดอก บ่อยากให้ผู้ใดมาฆ่าเจ้าของคือกัน ย้านเจ็บย้านปวดคือกัน แล้วเฮาก็สิอยากไปฆ่าผู้อื่นอยู่บ่ ให้เขาเจ็บเขาปวดอยู่บ่ สินทรัพย์สมบัติต่างๆ นานาที่หามาไว้นี่ เวลาถูกลักไปนี่ ผู้ใดก็สิเสียใจ ผู้ใดก็สิต้องเป็นทุกข์เป็นธรรมดา แล้วเฮาก็อยากไปลักของเขาอยู่บ่ เนี่ย มันก็น้อมเข้ามาของมันเอง เห็นบ่ แล้วเฮาสิอยากไปตั๋วให้ผู้นั้นผู้นี้เสียชีวิตทรัพย์สินอยู่บ่ แล้วเมื่อมีจังซี่แล้ว มันก็เป็นผู้มีสตินั่นแหละ มันก็บ่กินเหล้าเมายานั่นแหละ นะ เห็นบ่ ก็เป็นจังซี่อะ เพิ่นฟังธรรมทีเดียว เพิ่นก็บรรลุโสดาบัน จั่งว่าได้บวชนั่นแหละ ที่นี่การบำเพ็ญของเพิ่น กรรมเก่าของเพิ่นก็ได้รับอยู่ แต่ว่าได้รับแต่ขันธ์ห้านั่นแหละ คำว่ากรรมเก่าคือเฮ็ดในชาตินี้พร้อม แต่บ่ได้ไปเว้าระลึกถึงชาติที่แล้วเด้ เอาชาตินี้ ในการบำเพ็ญเพียรขององคุลิมาลเลย หลังจากเพิ่นได้บวชแล้ว เพิ่นออกไปบิณฑบาต ผู้ใดผู้ใดก็ว่าองคุลิมาลมาแล้ว เขาก็หนีติ เขาก็แล่นพุ้นแล่นพี้ บ่ได้กินข้าวอยู่ตั้งโดนเด้ หลายมื้อเติบอยู่เด้ เป็นหกเจ็ดมื้อพุ้นติ แล้วพุทธเจ้าจั่งมานำพาให้ซะก่อน เมื่อนำพาแล้ว บุคคลที่มีความโกรธเกลียดเคียดแค้นก็มีอยู่เด้บัดนี้ รู้แล้วว่าองคุลิมาลเซาเบียดเบียน เป็นอหิงสกะแล้ว เป็นผู้บ่เบียดเบียนไผแล้ว บุคคลที่ยังมีความเคียดแค้น ได้ค้อน ก้อนหิน ก้อนดิน อิหยังต่างๆ ก็แล้วแต่ มีค้อน มี ก็นำมาทุบตีทำลายลาวละบัดนั่น แล้วก็สำนึกตรงที่ว่า คือกูยอมรับในสิ่งที่เจ้าของเคยเฮ็ดมาก่อน ก็เลยให้เขาตี แต่ว่าใจบ่เจ็บปวดแล้ว บ่มีความอาฆาตแค้นอิหยังอีกแล้ว เนี่ย กระทบสัมผัส รู้สึกเจ็บปวดอยู่ในตัวกาย ทุกข์อยู่แต่ทุกข์ในกายน่ะ แต่ว่าใจบ่ทุกข์แล้ว มันยอมรับ ใจนี่ยอมรับว่าสิ่งที่เฮาเฮ็ดมาทั้งเบิดนี่เองนั่น แบบนี้ นี่คือในระดับหนึ่งในความเจ็บปวดนั่น ต่อมาก็คือว่า พุทธเจ้ามานำพาให้บัดนี้ พุทธเจ้ามานำพาให้ บอกว่าผู้นี้เลิกแล้ว เลิกการเป็นโจรแล้ว เลิกการเบียดเบียนแล้ว ขึ้นชื่อว่าเป็นอหิงสกะแล้ว เป็นผู้ไม่เบียดเบียนแล้ว มีบ้านหลังหนึ่งออกลูก พยายามจะออกลูกอยู่หั่นน่ะ เจ็ดมื้อแปดมื้อแล้วก็ออกบ่ได้จักเทื่อ เพิ่นก็ไปบิณฑบาต เพิ่นก็เลยไปเห็น เฮ็ดจั่งใดน้อสิซ่อยคนออกลูกได้ กลับคืนไปหาพระพุทธเจ้า ให้พระพุทธเจ้าว่าจั่งใด พระเจ้าบอกว่าให้พยายามอุทิศบุญกุศลที่เจ้าของเฮ็ดมา ความดีต่างๆ นานาสารพัดให้ใช้ ให้เว้าโดยสัจจะ พระเจ้าเลยแต่งคำเว้าให้ ยะโตหัง ภคินิ ชาติยา ชาโต นาภิชานามิ ว่าซั่น มันแปลว่า ดูก่อนนางหญิงนี่ ตั้งแต่เราเกิดมาเนี่ย ที่จะไม่คิดทำร้ายบุคคลผู้อื่นเลยนั้น เป็นอันไม่มี ด้วยสัจจะอันนี้เนี่ย ขอความสวัสดีจงมีแต่น้องหญิงตลอดทั้งลูกในครรภ์ของน้องหญิงนั้นด้วย แต่ว่าเพิ่นเป็นผู้มีสัจจะเด้บัดนี้ ก็ซั่นก็แสดงว่าเฮาโกหก โกหกเด้ พุทธเจ้าก็เข้าใจอยู่ว่า อ๋อ บ่ทันได้เข้าใจว่าเกิดมาโดยอริยชาติ ถ้าเว้าภาษาเฮา ดูก่อนน้องหญิง ตั้งแต่อาตมาบวชมา จั่งสิเข้าใจ อันนั้นเพิ่นหมายเอาความเกิดมาว่าบ่เคยทำลายไผ เห็นบ่ ที่จริงเพิ่นฆ่าคนมานั่นน่ะ เห็นบ่ล่ะ เพิ่นก็เลยว่า อู้ ก็ซั่นก็แสดงว่าโกหกติ สิตั๋วตั๋วนี่นะ ว่าสิตั๋วตั๋ว พุทธเจ้าเลยเปลี่ยนคำเว้าให้ใหม่ ยะโตหัง ภคินิ อริยายะ นั่น อริยายะเข้ามาแล้วเด้ ฟังทันบ่เด้อ แต่กี้ว่ายะโตหัง ภคินิ บ่มีอริยายะเด้ มีแต่ชาติยา ชาโต นาภิชานามิไปเลย เหมือนจั่งว่ายะโตหัง ภคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญญิจจา ปาณัง จีวิตา วาโรปิตา เต สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัปปัสสะ นั่นแหละ ดูก่อนน้องหญิงนั่นนะ ตั้งแต่อาตมาเกิดมาโดยอริยชาติ ที่จะมีจิตจงใจทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตทรัพย์สินนั้นเป็นอันไม่มี ด้วยความดีและด้วยสัจจะอันนี้ ขอความสุขสวัสดีจงมีแต่น้องหญิง ตลอดทั้งบุตรในครรภ์ของน้องหญิงนั้นเถิดนะ เพิ่นก็กลับไปบัดนี้ ได้คำนี้แล้ว แปลแล้ว กลับไปก็บอก อาตมาต้องการช่วยเหลือ เขาก็เลยเอาผ้ามากั้นไว้สี่แจ แล้วก็หาตั่งมาให้เพิ่นนั่ง เพิ่นก็นั่งในตั่ง แล้วก็ทำสัจจกิริยานั่นแหละ นั่นแหละเอิ้นว่าสัจจกิริยา ดูก่อนน้องหญิงนั่นแหละ พอตะเว้าสุดคำนั้นปุ๊บ ลูกมันก็ออกมาพร้อมเลย ไห้แว่ขึ้นมาทันทีเลย ก็ปลอดภัยทั้งสองนั่นแหละ ปลอดภัยทั้งสองแล้ว พอดีมันก็มีเหตุการณ์อื่นอีก มีงัว มีควาย มีหมูออกลูก มีแกะ มีแพะออกลูก มีม้าออกลูกพร้อม ในช่วงนั้น ก็เลยสิเอิ้นเพิ่นนั่น เอิ้นเพิ่นไป ให้เพิ่นไปสัจจกิริยา ให้ซอยงัวซอยควายออกลูกนั่นแหละ เพิ่นก็บ่ไปแล้วเนาะ ก็เลยบอกว่าเอาน้ำล้างตั่งไป เขาเลยเอาน้ำล้างตั่งที่เพิ่นนั่งนั่นนะ ไปหดใส่หัวงัว สาดใส่หัวงัวก็ออกลูกปัวโลด ใส่หัวแพะก็ออกลูกปัวโลด ใส่หัวแพะหัวแกะ นั่นแหละความเป็นมามันก็มีอยู่ในหั่นแหละ นี่พูดถึงนิดหน่อย ย่นย่อ ถ้าสิเว้าแต่ต้นกำเนิดเลยก็ได้ ว่ามันยาวโพด พญาสินสิหูสั่นร่องๆ มาถ้าเว้า มักเรื่องนิทานเนาะ พู้นแต่ต้นกำเนิดว่าเป็นหยังคือมีเหตุการณ์ฆ่ากันตอนสมัยพระพุทธเจ้าอนุมทัสสีพุ้นดี บ่ธรรมดาเด้ อันนี้เป็นอดีตชาติ มันเป็นเรื่องไกล บ่เอาส่ำนี้ บัดนี้เว้าเรื่องการบำเพ็ญเพียรของเพิ่นบัดนี้ ในการบำเพ็ญเพียรของเพิ่นน่ะ บันทึกโดยตำราไว้ก็ว่า 14 มื้อ 14 มื้อ ได้โสดาแล้วก็ได้สกิทาคาใน 7 หรือ 8 มื้อ 9 มื้อ ในสุดท้ายแล้ว เพิ่นก็ไปขอธรรมอันเป็นที่สุดกับพระพุทธเจ้า พระพุทธเจ้าก็บอกให้ จึงมีการเริ่มเดินจงกรมแล้ว มีการทำสมาธิก่อน ในการทำสมาธิของเพิ่น ในการทำสมาธิของเพิ่น เวลาเพิ่นนั่ง อาการปีติต่างๆ มันก็เกิด จิตมันรวม ให้ทุกคนฟังไว้เด้อ ทุกคนสิถามมาอยู่นี่ จะถามเอาตรงโตของเจ้าของ อยากต้องการให้เพิ่นตอบเฉพาะตรงโตของกู เห็นความสำคัญของตนจั่งซั้น แยกเอาไปพิจารณาเจ้าของแหน่ ถามไปเบิดเอาโลด เว้าซุมื้อซุมื้อ แยกเอาเด้อบาดนี้ อันนี้คืออะไรนี่ ถามเฮ็ดหยัง ภาษาของจั่งซั้นซื่อๆ เนาะ อาการปีติก็เกิด จิตเพิ่นบ่หวั่นไหวในอาการปีติเกิด อย่างเช่น ร่างกายโยก ร่างกายสั่น ร่างกายคือสิลอย โตลอยขึ้น เพิ่นก็วางจิตของเพิ่นได้ โดยการบ่เข้าไปปรุงแต่งว่าอันนี้คือหยัง คือทุกๆ คนที่ถามอยู่ซุมื้อนั่นแหละ ก็ยังบอกว่าสักแต่ว่ารู้นะ นี่เอิ้นว่าสักแต่ว่ารู้ สักแต่ว่าสัมผัส รู้สึก ก็ยังว่าอาการปีติ จิตมันรวม ที่เรียกว่ารู้สึกนี่ รู้สึกว่าโยก โยกก็รู้ว่าโยกแหม อย่าไปคิด มันรู้สึกทั้งตัว มันรู้ทั้งร่างกายได้นา แต่ว่าใจอย่าไปคิดออกมา เป็นความตื่นเต้น โยกมั่ง ขนลุกมั่ง ขนหัวลุกมั่ง หน้าหยาหยา หน้าชาชามั่ง มีไฮไตมั่ง นะ แล้วก็คล้ายๆ กับกายสิลอยขึ้นมั่ง วูบๆ วาบๆ มีอาการแน่น มีอาการแน่นในหัวอก ในอก มีอาการเนื้อเต้นไปตามแข้งตามขา ตามแขน ตามหลัง ตามแม้กระทั่งหนังหัว มีอาการนี้ แต่ว่าเพิ่นบ่หวั่นไหว เพิ่นรู้ พระพุทธเจ้าบอกว่า สักแต่ว่า เนี่ย พระพุทธเจ้าบอกว่า สักแต่ว่ากระทบสัมผัสรู้สึก เธอจงอย่าหวั่นไหว แต่มันเลยเกิดเบิดทุกอย่างนั่นแหละกับเพิ่นเองอะนะ ถึงกับว่าได้หวั่นไหว ต่อมาจิตรวมขึ้นสู่อุปจารสมาธิ เกิดแสงสว่าง เพิ่นก็บ่หวั่นไหว เพิ่นแค่เห็น เกิดเสียงสนั่นหวั่นไหว ในเกี่ยวกับเสียงอึกทึกครึกโครมที่เขาสิมาฆ่ามาทำลายเพิ่นนั่นแหละ เพิ่นก็บ่หวั่นไหว คือบ่คิดออกไปว่าเสียงหยัง คือเสียงคือคนยิงหอก ยิงธนู ยิงปืนไฟมาแท้นี่ เพิ่นก็รู้อยู่ แต่ว่าเพิ่นบ่ได้ส่งจิตออกไปว่าย้านตาย นี่คือเพิ่นตัดตายแล้วพร้อมอันหนึ่ง เพิ่นบ่ได้ย้านตาย เพราะว่าเพิ่นฟังความพระพุทธเจ้าว่า แค่เห็น เห็นหยังก็แล้วแต่เบิดทุกอย่างในกองทัพต่างๆ สิมารุมตีมารุมฆ่าเพิ่นนั่นแหละ แค่รู้สึก แค่เห็น แค่ได้ยินนะ มันทั้งเห็นทั้งได้ยินพร้อมกันนั่นแหละที่เขามาฆ่า แต่ตัวนี้มันสิขึ้นมาหลอกลวงให้เพิ่นออกจากสมาธิ นี่อัปปนา ไอ้อุปจาระนี่มีสิ่งอุบัติขึ้นมาขัดมาขวาง ให้จิตเฮาบ่ตั้งมั่น มีนั่นนี่หลายอย่าง เพิ่นบ่ได้สนใจในความรู้สึก ในการที่เห็น ได้ยิน ได้กลิ่น เนี่ย กลิ่นนี่เป็นกลิ่นเหม็นเด้ กลิ่นเหม็นแบบอยากให้ลุกหนีนั่นเอง หรืออยากให้ย้าน ให้หวาดหวั่นครั่นคร้าม แล้วก็ให้ออกจากสมาธินั่นเอง รู้สึกต่างๆ นานา แต่ว่าเพิ่นบ่สนใจ คือเพิ่น คำว่าบ่สนใจนี่ บ่ออกไปคิดเลยกับอาการที่มันเกิดขึ้นใน ในกายซะก่อน ต่อมาก็มาในตา ในตาใน ในหู ในจมูก ในลิ้น ในกาย ในกายพร้อมบัดนี้ อันแหละ เพิ่นบ่สนใจ เพิ่นจับลมหายใจบัดนี้ มันก็เผลอพึบไปเอง มื้อนั้นเพิ่นก็เห็นความสงบอันสูงสุดแล้ว คืออัปปนาสมาธิ เป็นผู้มีสติรู้อยู่ในความว่างเปล่าเป็นอารมณ์เดียว ความว่างหาประมาณบ่ได้ เลยว่าอัปปนา อัปปนานั่นแหละ แล้วก็มีอารมณ์เดียว อารมณ์ที่จริงบ่มีอารมณ์ดอก ถ้าบ่ว่าว่างซั่นก็บ่ฮู้จัก อยู่ในจุดจุดเดียวนั่นเอง อยู่ในความว่างแห่งจุดจุดเดียวนั่นเอง เป็นความบริสุทธิ์อย่างหนึ่งแล้ว เป็นความบริสุทธิ์ทางจิต จิตนี่บ่คิดปรุงแต่งอิหยังแล้ว มันมีแต่สติรู้อยู่ นั่นแหละเป็นความบริสุทธิ์ แบบนี้เจโตวิมุตติก็ถูก บ่ผิดอันนี้ เพิ่นยังอยู่นานนะ แล้วมันก็ถอนออกมาเอาเอง ตอนเพิ่นสิบรรลุบัดนี้ เอาตอนเพิ่นบรรลุ ในขณะใดที่เพิ่นสิเดินจงกรม อันนี้เดินจงกรม คำว่าเดินจงกรม เฮาสิเข้าใจว่ามีทางคือเฮาเฮ็ดอยู่ซุมื้อนี้ บ่แม่นเด้ เพิ่นเดินกำหนดตามความรู้สึก เดินนี่บ่แม่นเดินแบบเดินจงกรมกลับไปกลับมาคือเฮาซุมื้อนี้ บ่ได้เป็นรูปแบบแผนแบบนั้น คือย่างไปเรื่อยๆ แต่ว่ากำหนดสติในความรู้ของเพิ่นเองนั่นแหละ เขาฟาดค้อนมาแต่ทางไสก็ซ่างนะ คือเขาเอาค้อนฟาดดึกเอาหมากม่วงจังซี้ มันบ่ถืกหมากม่วงดอก มันก็ลอยมาใส่หัวเพิ่นนั่นแหละ เพิ่นก็มีสติแค่รู้ เห็นบ่ล่ะ แค่รู้ว่าค้อนถืกหัว เพิ่นบ่ไปหาว่าบักใดเฮ็ดกูว่าเด้ อันส่ำนั้นแล้วล่ะ เขาฟาดก้อนดิน สมัยแต่กี้ เขาว่าลูกขว้าง หรือลูกขว้างนั่นแหละ สิใส่ผ้าประมาณแขนหนึ่งพับเข้ามาหากันเป็นผ้า ความหนาของผ้าสิอยู่ประมาณ 3 ความกว้างของผ้าประมาณ 3 นิ้ว แล้วเอาก้อนหินใส่กลาง พับผ้าใส่ แล้วแกว่ง แล้วก็ซัดไป ซัดไป บ่แม่นซัดไปเทิงผ้า จับไว้ส่วนหนึ่ง ก้อนหินนั่นก็วิวไปนั่นน่ะ นั่นแหละ ฟาดก็โป๊ะเข้าตามคิ้วตามหัวเพิ่น ถืกตกต้องตามร่างกาย แค่รู้คือเก่า เห็นบ่ บ่คิดออกไปว่าบักใดว่า นี่เลยบ่คิดหาเหตุผลมันดิ ก็เลยว่าแค่รู้ อยากว่าล่ะ แค่รู้สึกได้ นี่บ่หวั่นไหว เอิ้นว่าใจบ่หวั่นไหวเลยนะ บ่คิดออกมาเลย ก็รู้ว่านี่ค้อนถืกหัว ก็รู้ว่าก้อนดินถูก รู้ บาดสุดท้าย บาดเพิ่นสิถิ่มโดยสุดท้ายนี่ ก็รู้ว่านั่นคือลูกธนู ธนูอาบยาพิษ ซึ่งจักเขาสิยิงมาแต่ทางใด เพิ่นก็รู้ว่าเป็นลูกธนูอาบยาพิษ แม้นความตายนี่กลัวก็บ่อาจหนีพ้น แม้นถูกฆ่าตายก็ตาย แม้นไม่ถูกฆ่าตายก็ตายเอง เนี่ย เพิ่นตัดวางออกเลยเด้ ตัดวางออกเลย คือในขณะนั้นนั้น บ่สนใจสิคิดเรื่องใดเลย จิตมันว่าง แล้วก็มันปล่อยวาง ทั้งๆที่เดินอยู่เด้นี่ บ่แม่นหยุดนิ่งเด้นี่ ลูกธนูนั่นมา ก็ตรงดิ่งมาสู่ในหัวใจเพิ่นเองนั่นแหละ ตรงดิ่งมาเลย แต่ว่าด้วยกำลังธรรมของเพิ่นเองนั่นแหละ มันก็เคลื่อนออกเองโดยธรรมชาติของมันเอง นั่นคือเพิ่นบรรลุแล้ว เห็นบ่ ทั้งๆที่เพิ่นเห็นนะ เพิ่นเห็นได้ลูกธนูว่ามันพุ่งมา รู้พร้อมว่าเป็นลูกธนูอาบยาพิษ แต่ว่าเพิ่นบ่หลีกมัน นั่นแหละ เพิ่นบรรลุแบบนั้น บรรลุทั้งๆที่ย่างอยู่นี่ล่ะ บรรลุทั้งๆที่ย่างอยู่ ในตำราว่า 14 มื้อ อาจสิเลยอยู่ดอก ว่า 14 มื้อเพิ่นบรรลุนะ เลยอยู่ บางคนก็ว่าเพิ่นบรรลุในพระพุทธเจ้าเว้าสุดนั่นแหละ บ่แม่น ถามเพิ่นเอาเด้อ ไผอยากฮู้ ไปถามเพิ่นได้บ่แท็ก มันเลยอยู่ 19 มื้อ ประมาณนั้นล่ะ 19 มื้อ ผู้ใดอยากรู้เฮ็ดเอาเอง แนวจังซี้ แม่นบอกแล้วก็บ่เชื่อ ก็ไปเฮ็ดเอาเองตั๊ว ดีเด้ บ่เชื่อ แม่นบ่ล่ะ คนที่บ่เชื่อ คนผู้นั้นต้องพิสูจน์เด้ ผู้ใดเชื่อก็โง่อีกแหม เนาะ จักสิเอาแนวใดดี พระอันนี้ ถ้าเชื่อก็ด่าอีก ถ้าเชื่อก็ด่าเขาว่าเขาโง่ นั่นแหละ ถ้าบ่เชื่อให้ไปเฮ็ดเอง จักว่าล่ะ จั่งซั้น มันเป็นเรื่องของเพิ่น มันเป็นเรื่องของเฮา นั่นแหละ จึงว่าให้ทุกๆ คน ปฏิบัติธรรมบ่แม่นของยากดอก ถ้าอยากง่ายนะ เอาแบบง่ายๆ กิเลสตัวใดเกิดก่อน อารมณ์ตัวใดเกิดก่อน ให้ระงับในทันทีเลย อย่างเช่นคนทุกมื้อนี่ เอายกตัวอย่าง ขับรถไปดีๆ นี่แหละ มีรถปาดหน้าฟึบ แต่ว่าบ่ได้มีความเสียหายใดๆ ทั้งสิ้น ถ้าเฮารู้ทันว่า ถ้าเฮาย่ำไปนี่ ย่ำไป สิไปปาดหน้าคืน หรือสิไปเอาเรื่องกับเขานี่ เป็นเรื่องเป็นโทษแน่นอน ถ้าเฮารู้แค่นี้ เฮาก็หยุดได้แล้วเด้ล่ะ เข้าใจบ่ล่ะ มันก็แค่นี้หนึ่งเองเนี่ย บ่ได้มีหยังยากเลยล่ะ นั่นแหละ กิเลสตัวใดเกิดก่อน อารมณ์อันใดเกิดก่อน ละอารมณ์นั่นแหละ ละอารมณ์นั่น ในขณะนั้นบ่ได้ไปตั้งขอศีลกับไผดอก บ่ได้ไปสมาทานกรรมฐานกับไผดอก มันบ่ใช่ศีล ถ้าว่าเอาอีหลีแล้วมันอยากนอนแล้วดอก มันงกงักงกงักเข้าแล้วดอก สูนคือหยังนี่แล้วฟาด ถ้าเว้านิทานแล้ว อ้าปากเบิ่งค้ำคางพร้อมเด้ ธรรมดาบ่ สวออยู่หั่นล่ะ ตาตีกึ่งขึ้นมาโลด ตัวกิเลสตัวใดเกิดก่อน ที่จะไม่ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ก็ให้ละตัวนั้นแหละทันทีโลด ปฏิบัติธรรมบ่แม่นของยากดอก คิดเข้ามาในตัวเอง คือเฮาก็บ่คิดในการสิทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่เป็นของอริยะแล้ว แต่ว่าถ้าเฮาบ่ทันอริยะ เฮาก็เอาแค่ว่าบ่ทำลายบุคคลก็พอละนะ มันจั่งบ่ได้มีเรื่องมีราวกันนะ อันนี้คือเว้าให้พวกที่ว่ามีศรัทธาอยู่ เชื่ออยู่ อยากเฮ็ดตามอยู่ แต่ว่ายังหาอยู่หากินโดยการอาศัยผู้อื่นอยู่คือสัตว์นั่นแหละ ยังฆ่าไก่ ฆ่าปู ฆ่าปลา หอยแครงแมลงภู่อยู่ หอยพวกเจ้าว่าบ่แม่นสัตว์ติ สัตว์เด้นั่นน่ะ มันบ่ใช่ศีล หรือว่าเจ้าบ่แม่นบ่ คนคักๆ เด้ รู้จักบ่นั่น แมงจีนูนนั่นก็คนคักๆ เด้ กบเขียดปลาปูคนเด้นั่นน่ะ คนพวกบ่ฮู้จักหยังนั่นแหละ ที่ไหลลงไปในความมันหลงว่าจะบาปบุญบ่มีนั่นแหละ บ่ยับยั้งเจ้าของเอง แต่ว่าแต่ละคนแต่ละคน ให้เข้าใจเจ้าของเองว่าเจ้าของก็บ่อยากเจ็บ เจ้าของก็บ่อยากปวด เจ้าของก็บ่อยากถูกลักและทำลายอีหยัง เจ้าของก็บ่อยากตั๋วไผ บ่อยากถูกไผตั๋ว เจ้าของก็จะตั๋วติ เจ้าของก็อยากเป็นผู้มีสติสมบูรณ์ ก็อย่าไปกินเหล้าเมายาติ ก็จั่งซั้นแหล้ว แต่ละคนแต่ละคน ถ้าเฮาคิดได้จั่งซี้แล้ว แล้วก็เห็นในการเขาขับรถปาดหน้าจั่งซี้ ถ้ามันบ่ได้เสียหายหยังก็ซ่างมันเถาะ ผ่อนๆ ไป ระงับอารมณ์ของเจ้าของไว้ได้ ก็เป็นอันว่าแคล้วคลาดปลอดภัยเอง สติเจ้าของได้รักษาเจ้าของเอง บ่แม่นแนวอื่นเด้บัดนี้ บ่มีสิ่งศักดิ์สิทธิ์มารักษาเด้ เจ้าของเองได้รักษาเจ้าของเอง ก็ซ่างมัน บัดนี้ถึงแม้นว่าบัดนี้ ว่าเขาขี่รถปาดหน้า อาจจะเฮ็ดเฉี่ยวชนให้ฝากระโปรงแตกแหน่จักหน่อย หรือกระจกมองข้างมองหลังหักไปแหน่จักหน่อยจั่งซี้ ถ้าเบิ่งสถานการณ์แล้ว เป็นตาเป็นเรื่องใหญ่ เป็นเรื่องใหญ่ ถึงขั้นสิตีสิต่อยกัน ยอมซะ เพื่อรักษาชีวิตเจ้าของออกมาซะ นี่ คนมีธรรมกับคนบ่มีธรรมมันบ่ได้ อย่าไปสนใจในการสิต่อสู้กับคนพาลเด้ ออกมาซะแล้วก็แล้วดอก แต่ก็บ่ต้องไปเอาบาปเอานรกให้เขาดอก ส่วนมากมันจะ มึงสิบาปวะเนาะ เจ้าของอะกำลังบาป ก็ยังผู้นั้นบ่ฮู้จักหยัง ก็เขาเป็นจั่งซั้นของเขา เฮาสิไปให้เขาเป็นคือเฮาติ นะ และแต่ว่ามันบ่ยากดอก ปฏิบัติธรรมนั่นน่ะ อันใดสิทำร้ายให้ตัวเองเสียชีวิตทรัพย์สิน หรือบุคคลผู้อื่นเสียชีวิตและทรัพย์สิน เลิก หยุด อย่าเอาเรื่องกัน พอ ยอม จั่งว่าล่ะ ถ้าเฮาหยุดในขณะนั้น คำว่าบุญนั่นก็แปลว่าสงบนั่นตั่ว ก็แปลว่าเย็นนั่นตั่ว บ่นำความเดือดร้อนมาสู่เจ้าของเองและครอบครัวและญาติต่างๆ นานาอีก แล้วก็บ่ได้เกิดความเดือดร้อนกับบุคคลผู้อื่นพร้อม นั่น แม่นบ่ล่ะ นี่พูดถึงว่าบุคคลที่ฟังธรรมพุทธเจ้า แล้วเอาของเพิ่นมาพิจารณา และปฏิบัติตามเด้ ผู้ใดสงบ เฉพาะเจ้าของนั่นบ่สงบนะ บ่ได้แก่ผู้อื่นเด้ เจ้าของเองได้สงบ แม่นเขาสิโวยวายฟูมฟาย ยอมเขาแล้วก็แล้วไปเด้ล่ะ นะ แม่นสิสูนจนกระทั่งข่ม ขันติปรมังตโปติติขาโลด ความอดทนนั่นแหละเป็นตบะอย่างยิ่ง เป็นเครื่องข่มใจ เป็นเครื่องข่มความอยากได้ดังใจของคนได้ แม่นเขาสิผิดเต็มๆ แต่ว่าเสียหายนิดหน่อยนะ เพราะฉะนั้นเพิ่นสิว่าพึงรักษาบ่ รักษาหยัง พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอะไร อวัยวะเพื่อรักษาชีวิตนั่นแหละ พวกเฮามันบ่ฮอดปานนั้นก็ได้ดอก เนาะ ย่อมๆ ไปซะก็แล้วไป บ่เป็นหยัง ยกมือไหว้เขา เจ้าของบ่ตายก็เอานะเนาะ เฮ็ดได้บ่ยายสินเจ้า เห็นบ่ว่าจอมโวยวายอันนี้ เวกวากเวกวากนั่นน่ะ คนมันมีสติรู้ผิดรู้ถูกอยู่ คนมันมีสติในการเปรียบเทียบอยู่ดอกว่า บ่เป็นตาสู้เขาได้นี่ก็ถอยตั๊ว แม่นเขาสิผิดเต็มๆ ก็ซ่าง แต่ว่าเบิ่งเฮานั่น แค่สีถลอกนี่ อย่าเอาชีวิตไปแลกกับสีถลอกเถอะเว้ย เนาะ แม่นบ่ล่ะ แล้วก็แล้วไปซะนะ บ่ต้องไปมีศักดิ์ศรีดอก มันสิเดือดร้อนหลายคน นะ คิดเบิ่งคักๆ เลย มันเดือดร้อนเข้ามาในครอบครัวเด้ บ่ได้แค่ครอบครัวเด้ บัดนี้มันไหลไปสู่ญาติพี่น้องทั้งเบิดอีก ก็ได้ต่อสู้กันแล้ว นั่นแหละ ละก็ละแบบนี้แหละ อย่าไปคิดยาก ปฏิบัติธรรมบ่แม่นว่าสิมานั่งสมาธิอยู่อย่างเดียว นี่สำหรับผู้มีเวลา ผู้มีเวลาก็จั่งหาก เดินจงกรม ยืนเดินนั่งนอน อันสำหรับผู้มีเวลา สำหรับผู้บ่มีเวลาก็สามารถปฏิบัติได้ในขณะที่ทำงานนั่นเอง อันใดที่มันบ่เฮ็ดให้เจ้าของเดือดร้อนเสียชีวิตและทรัพย์สิน ตลอดทั้งบุคคลผู้อื่นก็ไม่เดือดร้อนเสียชีวิตและทรัพย์สิน ย่อมมันลงมา นี่เอิ้นว่าธรรมทั้งหลายมันเกิดแก่เหตุ คำว่าธรรมทั้งหลายเกิดแก่เหตุ เหตุร้ายนั่นแหละ ความจริงทั้งหลายย่อมเกิดแก่เหตุ เหตุร้ายก็ต้องระงับที่ใจของเฮาคือกัน เหตุดีมันก็เกิดจากเหตุ เหตุคือใจของเฮาคือเก่า เฮาคือบ่เอาเข้ามาสู่หัวใจเฮานี่เนาะ เหตุร้ายก็เกิดขึ้นจากความคิดปรุงแต่งของเฮาเอง ถ้าบ่มีความรอบคอบในการรักษาปกป้องตัวเองและผู้อื่นจั่งซี้ มันก็สูนใส่กัน มันก็ฆ่ากันตายเท่านั้นแหละ นั่น นี่ธรรมแปลว่าความจริง ความจริงแห่งทุกข์ เพราะว่ามันมีเหตุ มีเหตุเพราะว่าความอยากได้ดังใจของไผของมัน ความจริงแห่งการดับทุกข์ก็คือกัน ก็ โอ้ สาส่ำนี้ก็ซ่างมันดอกเนาะ เนี่ย ก็ขอโทษขอโพยกันไปแล้วก็แล้วเด้ล่ะ นี่แหละธรรม ธรรมแปลว่าความจริง ความจริงของทุกข์ก็มี ความจริงของการดับทุกข์ก็มี นั่นแหละที่ว่า อิมัสมิงสติอิทังโหติ ที่พากันท่องกันนั่น บ่แม่นท่องจำเอาซื่อมันเด้ ตัวเองต้องรู้ เพราะสิ่งนี้มี สิ่งนี้จึงมี แม่นบ่ล่ะ มีหยัง มีความใจร้อน มีความอยากได้ดังใจ จึงมีการถกเถียง เมื่อมีถกเถียงแล้วบ่ยอมใจกัน จึงมีการฆ่ากัน นะ เพราะสิ่งนี้มีนี่ หมายถึงสิ่งนี้นี่ สิ่งที่เป็นเหตุร้าย เพราะว่ามันบ่ยอมกัน มันมีหยัง มันมีความบ่ยอม มันจึงมีเหตุร้าย บัดนี้ อิมัสมิงสติอิทังโหติเลยนะ เป็นไง เพราะว่าเฮาบ่มีใจในความอยากได้ดังใจ แน่ มันก็หยุดไปของมันเองกันในหั่นตั๊ว ก็ยอมเขาแล้วก็แล้วตั๊ว นั่นแหละ แต่บ่แม่นสิท่องมาเด้ ต้องเห็นเหตุของจริง อันนั้นมันเป็นภาษาต่างประเทศ ภาษาบาลีนะ มันนิโรโธแบบใด มันนิรุชฌันติแบบใด ก็นิรุชฌันติที่ตัวเองนั่นแหละ ได้พอยอมยอมไป นั่นแหละ ธรรมสายเกิด ธรรมสายดับ เป็นจั่งซั้น ธรรมสายเกิดในความร้าย ธรรมสายดับในความร้าย มันก็อันเดียวในนี่แหละ แต่ว่าปฏิบัติธรรมบ่แม่นยากดอก ถ้าเฮาเข้าถึงตัวนี้แล้ว เข้าถึงความจริง ความจริงของเหตุ เหตุร้าย ความจริงของเหตุดับความร้าย นะ ตัวนี้ นั่นแหละ กิเลสเกิดขึ้นได้ตลอดเวลา แม่นบ่ล่ะ ธรรมะก็ต้องเกิดขึ้นได้ตลอดเวลาคือกัน เนี่ย กิเลส ความอยาก ตัณหา ราคะ เกิดขึ้นได้ตลอดเวลา บ่ได้เลือกกาลสถานที่ บ่ได้เลือกหน้าพระหน้าอินทร์พรหมยมยักษ์ทั้งใด บ่ได้เลือกหน้าบุคคลใด เกิดได้ เพราะว่ามันเกิดจากใจเฮาเนาะ การดับก็คือกัน ก็ดับที่ใจเฮาเดี๋ยวนี้แหละ บ่ได้ไปดับนำผู้อื่น บ่ได้ไปสมาทานกรรมฐาน แล้วก็บ่ได้ไปสมาทานศีล บ่ได้ใส่ชุดขาวพร้อม เวลากิเลสเกิดก็เลย บ่ได้ไปใส่ชุดขาว บ่ได้ไปสมาทานความโมโหกับไผเด้ หรือมันมีอยู่บ่ มีแต่ปึ้งใส่กันโลดเนาะ จั่งซั้นแหละ นั่นจั่งว่า มันบ่ได้เกี่ยวกับพิธีเลย ในการปฏิบัติธรรม แล้วมันก็บ่ได้เกี่ยวกับว่าต้องมาเฉพาะวัด อันนี้หมายถึงผู้เพิ่นทรง อันนี้ ผู้เพิ่นสิรักษาพระวินัย ผู้เพิ่นสิเป็นคติ ผู้เพิ่นสิเป็นตัวอย่างซื่อๆ ก็เลยเฮ็ดจั่งซี้ สิมีความเสียสละมากพอบ่ในการสิมาสืบทรงธรรมคำสอนพระพุทธเจ้า ถ้าบ่เฮ็ดจั่งซี้ ถ้าบ่มีภิกษุนักบวช มันบ่น่าเชื่อถือ แม่นบ่ล่ะ บ่ซั้นฆราวาสสิเป็นโสดา สกิทาคา อนาคาได้บ่ แม่นบ่ แท็กซี่ นั่นแหละ นี่ง่ายๆ บ่ต้องไปคิดยาก บ่ต้องไปกังวลกับหยัง บัดนี้ พูดถึงเรื่องบุคคลที่นั่งสมาธิ บัดนี้ จะไปกำหนดอีหยังแหม จะไปอยากแหม แม้กระทั่งความสงบก็บ่ต้องอยาก ความอยากนั่นแหละเฮ็ดเจ้าของร้อนรนเอง พูดถึงบุคคลที่นั่ง นั่งให้ถึงความสงบอันสูงสุด เรียกว่าสมาธิ ให้มันถึงจิตตั้งมั่นในอัปปนาสมาธินั่นเอง เพราะทุกคนไปอยาก นั่งเบิ่งลมซื่อๆ บ่ได้บ่ เนี่ย เอาแค่นี้หนึ่ง นั่งเบิ่งลม สิไปอยากให้มันได้หยัง สิไปอยากมันเห็นหยัง อยากเห็นไม่เห็น อยากได้ยินไม่ได้ยิน ก็แล้วกันนา อยากสงบไม่สงบ อยากรู้ไม่รู้ นั่งซื่อๆ รู้จักบ่ นั่งดูลมเข้าออกซื่อๆ เนี่ย ถ้ามันรู้บ่ได้ มันต้องมีคำบริกรรมนำล่ะ เป็นเครื่องกำกับไว้ หายใจเข้าพุท หายใจออกโท นั่น นั่งอยู่กับพุทโธซื่อๆ โดยบ่ต้องอยากให้มันสงบ แม่นอีหยังสิเกิดขึ้นบัดนี้ เอ้า แม่นอาการปีติทั้งหลายสิโยก สิสั่น สิคลอน สิเหาะ สิเหินเดินอากาศ มันเป็นแค่ความรู้สึกเท่านั้นเอง สิออกมาคิดกับมันเฮ็ดหยัง อยู่ในลมนั่นเอง พุทโธ พุทโธอยู่หั่นล่ะ แม่นสิกลิ่นเหม็นอิหยังก็ตาม คือผีซากเน่านั่นแหละก็ตาม ก็แค่ได้กลิ่น แม่นสิเห็นแสงสว่างวูบวาบ พุ่งมาจั่งซั้น แสงสีเหลือง สีเขียว สีแดง สีประกายพวกแจ้งมาเบิดป่าก็ซ่าง แค่เห็นได้บ่ เนี่ย แค่เห็น ถามนี่ที่คนสงสัยมากๆ ก็สิไปฮู้มันเฮ็ดหยัง ภาษาของพอส่ำนั้นเนาะ จึงบอกว่าเนี่ย แค่สัมผัส แค่รู้สึก โดยอาการขนลุกขนพอง อันนี้คือว่าแค่สัมผัส แค่รู้สึก บ่เข้าใจคำว่าแค่เด้คน อะไรโลดนะ มันสิไปถามเอาซื่อมันเฮ็ดหยัง ภาษาจั่งซั้นเองว่า บัดนี้พากันเว้าดีๆ สักแต่ว่ารู้ สักแต่ว่าเห็น สักแต่ว่าได้ยินก็ว่าเด้เนาะ มันบ่ได้สักแต่ว่าเด้นั่นน่ะ มันโดดสักใส่มันหยัง มันดีบ่ดีมันแล่นหนีซ้ำมันน่ะ นั่นแหละ เพราะว่าใจมันหวั่นไหว ความคิดน่ะ จะคิดออก จะไปหวั่นไหวกับสิ่งเหล่านี้ ถามซุมื้อ อันแนวนี้ ภาษานั่งอยู่นำเฮือนซื่อๆ ก็สิไปย้านปานนั้น บางคนก็นั่งอยู่ในวัดนั่นแหละ เหลียวเบิ่งก็ว่ามีพระพุทธเจ้า มีพระพุทธรูปคุ้มครองอยู่ บางคนก็ห้อยพระเต็มคออยู่ ก็ยังไปย้านอยู่แหม เนาะ แม่นบ่ซั่น บัดเว้ากันกวนพระอรหันต์เว้ากัน เว้ย ปล่อยวางว่าซั่น วางแม่งเบิ่งซั่น ภาษาอารมณ์ความรู้สึกที่มันมาผ่านมาเป็นเครื่องทดสอบ มันทดสอบซื่อๆ เด้อันนั้นน่ะ อิหยังอนุสัยของตัวเองละ มีตั้งแต่สังขารมันปรุงแต่งของมันเองต่างหาก ที่เฮาบ่รู้เลยนี่น่ะ เจ้าของนั่นแหละปรุงขึ้นนั่นน่ะ มันบ่มีผีอีหลีดอก ผีอีหลีก็บ่มี แสงเสียงอันนั้นอันนี้ก็บ่มีดอก อย่าไปย้าน อย่าไปตื่นหลาย ซะนั่งอยู่นำเฮือน เพราะส่ำนั้นแหละ นั่งคราวเดียว ก็สิว่านั่งล่ะ เฮานั่ง 7-8 มื้อยังว่าคือน้อยแท้อยู่เนาะ บ่ได้ว่าเล่นเด้นี่ เว้าอีหลีเด้นี่ เบิ่งสีหน้านั่นนี่ คือนั่งคราวเดียวหนึ่ง เพราะว่าหยัง เฮาบ่สนใจเลย อาการสั่น อาการโยก อาการขนคิงลุก อาการเนื้อกระตุก ปุ๊กปุ๊กปักปัก บางหันบางนี้ คือมีมือแข็งๆ มือเย็นๆ จับคอมั่ง จับไหล่มั่ง จับแอวมั่ง จับขามั่ง เย็นเยือกๆ เข้ามา เฮาก็รู้อยู่เด้ล่ะ ก็รู้ซื่อๆ เด้ล่ะ บ่ย้านตายสักอย่าง แล้วมันสิเฮ็ดหยังเฮาได้วะ นั่น มันอยู่ในลมนี่หนึ่ง นั่นแหละ บัดนี้แสงสว่างบางทีมันแจ้งมาเบิดป่านั่นแหละ หลับตาก็เห็นแจ้งเบิดป่า มืนตาก็เห็นแจ้งเบิดป่า ร่างกายโยกอยู่ว่าซั่น ก็เห็นว่ามันโยก ก็แค่เอากาย เอาความรู้สึกบังคับไว้ มันก็อยู่ของมันเองแล้วนะ แต่ว่าใจบ่คิดนะ คือบ่คิดออกมาแหม อยู่ในลมอย่างเดียว บัดนี้ผีบักใหญ่ย่างตาสะตาสะมา บัดนี้สิธรรมดาบ่ เฮาก็เห็นซื่อๆ ก็อย่าไปคิดติว่ามันสิมาฆ่า ก็บ่เห็นว่ามันฆ่าเด้ล่ะ ว่าซั่นสิมานั่งด่าคนอยู่นี่บ่เนาะ เห็นว่าตาสิน ออกมาจากฝาผนังถ้ำ มันสิธรรมดาบ่ มันบ่แม่นงูน้อยๆ เด้ แต่มันคนกอดหุ้มพี้เด้ บ่ทันได้ว่าถังแดงดอก น้อยกว่าถังแดงอยู่ แต่ว่าใหญ่ยาวเป็นตาย้านเด้ อยู่ผู้เดียวซ้ำ มันก็อยู่หั่นแหละ ธรรมดาบ่ แลบลิ้นใส่ คือมันเอาลิ้นมาเลียหน้าเฮานั่นตั่ว เฮาก็นั่งเฉยเผาโถโถอยู่หั่นแหล้ว มันก็เห็นอยู่เด้ล่ะ มันสิเฮ็ดจั่งใดก็เฮ็ดตั่ว กูโผโถโถอยู่หั่นเด้ มันเฮ็ดสารพัดเฮ็ดแล้ว คราวเดียวก็มีฮอดผู้สาวบักงามพุ้นนี่ธรรมดาบ่ อยู่ผาเสวยเด้อ ผู้สาวบักงามพุ้นมานั่น ก็เห็นซื่อๆ นี่แหล้ว สิไปยากหยัง มันแม่นตาสิน เพิ่นสิแล่นใส่เด้ เนาะ เห็นบ่ล่ะ อดบ่ได้ ย่างไปนำเขาเด้ เขาตั๋ว เรียกว่าล่ะ เขาตั๋วพาไปตกเหวเด้ ว่าซั่นเอิ้นผาเสวยบ่ คนไปตายอยู่หม่องหั่น เลยเอิ้นเสวย เสวยแปลว่าสแต็ก จักว่าล่ะ แปลว่ากินนั่นแหละ ผากินคน ผาเสวย เฮาก็รู้แล้ว มันก็รู้อยู่จั่งซั้นน่ะ เพียงแต่ว่าบ่ปล่อยมันเข้าซื่อ กูสิเบิ่งมันซื่อๆ นี่แหละ จักว่าล่ะ หลายอย่างที่มันเกิดขึ้น เนี่ย แต่คนคิดได้คิดเป็นก็คือมันหายสงสัยแล้วแหละ กับอันนั้นคืออะไร อันนี้คืออะไร เนาะ มันหายสงสัยแล้ว อันที่เว้ามานี่ แล้วก็เว้ามาจากแทบทุกมื้อเลย ส่ำขนคิงลุกซื่อๆ ก็พากันตื่น พากันย้านแล้ว เห็นแสงสว่าง พากันหาเอาขีดเอาขันแล้ว ขีดขันมาแต่ทางใด ภาษาแสงซื่อๆ เนาะ โสดาแล้วเด้เจ้านี่นะ ผู้ใดเห็นแสงอนาคาเด้ก็ว่า โอ้ย มันก็คาอยู่เฮือนนั่นนั่นแหละ มันคาหาหยังเด้จั่งซั้น ภาษาแนวจั่งซั้นซื่อๆ นั่นแหละ คือว่าแค่รู้ไหม ถ้าสรุปว่ามันเป็นแค่รู้ซื่อๆ รู้โดยไม่ต้องคิดไหม ก็อธิบายมาหลายครั้งแล้วล่ะ สัมผัสกระทบรู้สึกแค่รู้ได้กลิ่น แค่เห็นแค่ได้ลิ้มรส ก็เท่านั้นแหละ แต่ว่าอย่าคิดออกไป อยู่ในพุทโธอย่างเดียว กับลมหายใจ พุทโธหายได้บาดนี้ คำบริกรรมหายไป เหลือแต่ลมได้บาดนี้ สั่นเข้า สั่นเข้า เหี่ยนเข้า เหี่ยนเข้า คือจั่งอิหยังสิปุ๊ดเข้าไปนี่แหละ นะ มันก็แค่รู้ซื่อๆ มันก็ปุ๊ดไปเลยล่ะ ผู้ชำนาญเด้จั่งสิจับได้ตัวนี้ ผู้บ่ทันได้ชำนาญจะมาคิดเอาเด้ บ่มีทาง ชำนาญเด้มันจั่งค่อยเหี่ยนเข้า เหี่ยนเข้า แล้วมันจั่งสั่นปุ๊ดดับปึ๊บไปพุ้นเลย ไปพุ้นก็คือไปหม่องมันว่างนั่นแหละ ผู้บ่ทันชำนาญนั่นปล่อยมันเผลอไปซะก่อน คือนอนหลับนั่นแหละ คือคนนอนนั่นแหละ นอนปอกลงหลับเลย บ่มีทางก็แล้วกันนา คิดพลิกพุ้นพลิกพี้ ซังอีห่านั่น เกลียดอีห่านี่ คิดฮอดผู้นั้น คิดฮอดผู้นี้ อยู่ซั่นซั่วสิหลับ เนาะ ตาสิน แต่ผู้ภาวนาเป็นแล้ว หลับเลยเดี๋ยวนี้ก็ได้ หมายถึงผู้เป็นเด้ ผู้เขาเจ้าชำนาญอันนั้นน่ะ หายใจเข้า บ่ทันได้พอเข้าเคิ่งหนึ่งซ้ำนะ ลมหายใจมันหลับแล้วก็มี นั่นหมายถึงผู้ชำนาญ มันจับได้จุด ทุกจุด ทุกอาการแล้ว สิไปยากอีหยังแต่ฝึกอะนะ มันมายากตั้งแต่อยากได้ขีดได้ขัน มันมายากตั้งแต่อยากสงบนี่นะ มันมายากอยากเห็นนี่นะ มันมายากอยากหูทิพย์ตาทิพย์ มันมายากอันนี้เด้เดี๋ยวนี้ มันยากแม้กระทั่งความสงบเนาะ บ่ต้องอยากหยังจักอย่างบ่ได้บ่ ในขณะที่นั่งอยู่นั่น ยืนอยู่นั่น เดินนั่น นอนอยู่นั่น ปฏิบัติสบายๆ เอา ผู้บ่มีเวลามาวัด ขับรถมันก็ภาวนาได้ตั๊ว พุทโธได้ แต่เพลงยังร้องได้ไหม พุทโธไป กิเลสอันใดเกิดขึ้นก่อนก็ระงับอันนั้นแหละก่อนนั่นน่ะ ให้มันได้ท่วงทันเวลา คือจั่งรถตัดหน้าหั่นแหละ บ่ต้องไปอยากชนะกันดอก ระงับที่ตัวเองแหละ บ่แม่นไปที่ระงับไผดอก อันใดมันเกินกำลังแล้ว ก็ให้ทางกฎหมายเขาจัดการเอาตั๊ว แต่ว่าทางใจของเฮาอย่าผูกอาฆาตนั่นแหละ เนี่ย ธรรมะมันบ่แม่นของยากปานนั้น บ่ต้องมานั่งหลับตาอยู่หั่นเท่านั้นชั่วโมงเท่านี้ชั่วโมง อันนั้นมันไปอ่านมาดอก เนาะ เฮาก็อ่านมาคือกัน แต่ว่าเฮาก็หากบ่เชื่อจักอย่างติ ถ้าบ่เฮ็ดเอา เฮ็ดเอาเด้ล่ะจั่งฮู้จัก ทุกขั้นตอนนั่นแหละ บ่ว่าสิรูปฌานหรืออรูปฌาน ทุกขั้นตอนก็ฌานสี่คือกันนั่นแหละ เพียงแต่เปลี่ยนรูปกับเปลี่ยนบ่มีรูปซื่อๆ คืออรูปฌานจั่งซี้ อยากรู้ก็นึกคิดจินตนาการว่าอากาศบ่มีหม่องสุด นึกจินตนาการไป มันก็เข้าพึบพับของมันเองอะ ง่ายๆ เนาะ ตาคุณก็เข้าเร็วอยู่เด้ ก็เดี๋ยวก็เกิก เกิก ตาคุณก็ดี เกิก นั่งเข้าก็ได้ นั่งโกน แล้วก็ ธรรมดาคนนอนมันต้องนอนหงายโกนเด้ นี่นั่งหลับโกน จักก็ล่ะ เอา สมาทาน